리드 그 1, 2, 3는 그 다이폴라 게임으로서 리드 1에다가 3를 합한 것이 여기다 플러스 놓고 여기다 플러스 놓고 랩트랩으로 가는 그 리드 3가 되고, 그 유니폴라 AVR는 이 리드 2하고 반대이기 때문에 PQRST에서 P도 역으로 되고 QRSR도 역으로 간다는 것이 정상적인 파라는 것을 알아야 된다. 테스트는 라이트 네 번째 인터코스트 스페이스에서 시작되는 V1하고 레프트로 가는 그 V6가 수평에서 그 라이트 아트리움 라이트 벤트리클 쪽에 있고, 레프트는 그 V6는 레프트 아트리움 레프트 벤트리클 쪽에 있다는 것. 그리고 음고를 볼 때 리더 2를 밑에 쭉 봐가지고 그리고 사트레이트가 몇 번 뛰는가, 그리고 또 300, 150, 100, 75, 60, 50, 40 놓고 35라는 거 기억하고, P의 크기가 그 기준선에서 2.5고 P 시작부터 Q까지가 되게 5칸인데, P가 끝난 뒤에 2.5칸이 있는 것에 반을 나눠가지고 2.5칸은 100이니까 100 플러스 50이니까 150 위치에 H가 있고, H는 변하지 않는다. HV가 그 다음에 있는 것인데, V가 길어지면 기울다. 프라이머리 에이블 프로이라고 하는 것이고, V가 기울은 Q는 2칸이고 Q부터 QRST까지가 6칸인데, 그 나머지가 이제 QT가 연장되는 것도 주의해야 되는 것이고, V1부터 V6로 갈 때 R은 점점 커지고 S는 좀 작아진다, 이런 개념. 그리고 이제 리드 5칸, 6칸. 그 2, 3 AVF는 인피리어를 나타내는 것이고, 2, 3, 포스티어는 그 프로브를 놓을 수가 없으니까 2, 3 AVF는 가만히 있는데 2, 3, AVF. V1, 2, 3가 이제 리시프로컬 취인지로다가 뚝 떨어진 것에 있으면 포스티어 임팍션이 있다는 것이 보고, 2, 3 AVF에서 이제 엘리베이션이 되면서 1, 2, 3가 떨어졌는 인피리어고, 그냥 그 1, 2, 3가 하는 군데에서 떨어지게 되면 그것은 애인기난 상태다. 임팍션이 온 게 아니고, 그 이제 임팍션이 오자마자 ST가 엘리베이션 즉각되고, 3시간 지나면 Q파가 나타나고, 3일이 지나면 ST가 떨어지고 Q하고 T만 남는다고 했는데, 그 ST가 엘리베이션 된 곳이 모양이 컨벡스가 된 것이고 컨케이브가 된 것이다. 컨케이브가 되면 밑으로 쑥 떨어진 것은 바이러스 감기에 의한 것이니까 전체에 이제 V1, 2, 3, 5에 나타날 수 있는 것으로서 페리카드 레피션이 있다든가 감기 치료를 해야 되는 것이고, 컨벡스가 될 때는 박테리아나 바이러스 피부가 있는 에피토마이카드 인팍션, 그래서 포타슘이 많이 나와서 아레스트 올 수 있는 것이니까, 그러니까 시키에비라든가 트로포닌 같은 것도 많이 올라갈 수가 있는 것을 주의해야 되는 것이다. 그 아까도 이제 했지만 스테미가 왔을 때 처음에는 로드를 줄여서 심장을 쉬게 해서 베타 브로커를 쓰지만, 이 상태에서 다시 이제 칼슘 체능 아고니스트 디기탈에서 쓰는 경우는 아티럴 파브레이싱 있을 때 천천히 뛰고 강하게 뛰게 해주는 것이다. 에프테인기라는 것은 스클레로시스 같은 걸 해가지고 혈관 쭈어졌으니까, 이런 환자가 왼쪽 가슴을 통증을 느낀다고 하면 즉시 안 아프게 아날기아를 쓰면서, 그다음에 이제 산소도 공급하고 있으면은, 없으면은 이제 혈관을 띄워주기 위해서 니트로그리세린인가 를 3초에 한 번씩 뿌려준다든가, 혹은 또 약을 갖다 3분의 1씩 먹게 해가지고 15분이 지나서도 계속 그러면 임팍션으로 의심을 해야 되기 때문에, 그때는 이제 아스피린이나 350ml 씹어 먹게 하면서 심장을 쉬기 위해서 베타 브로커 등등 치료에 들어가야 되는 것이다. 스탠트도 해주고. 그래서 이제 디지털 사이드 이펙트라는 것이 있는데, 이런 경우는
컨케이브한 그 ST를 나타내는데 특별히 뭐 양을 감량할 필요는 없는 것이다. 라이트 벤트리클 하이퍼트로피, 뭐 레이트 벤트리클 하이퍼트로피라는 것은 우선 이 레이트 벤트리클 하이퍼트로피가 된다고 하는 것은 이제 하이퍼텐션이라든가 AS가 있다든가 레프트. 그러니까 아트리얼 스테노시가 있다든가 또 뭐 코악티션이 있다 해가지고 이것도 잘 못 빠져나가게 되는 거고 또는 하이퍼텐션으로 하트 페일리어에서 레프트 벤트리클 하이퍼트로피가 되는 경우는 왼쪽이기 때문에 왼쪽에 있는 그 프로브 V1이 아니고 V6에서 R파가 올라가고 반대로 T에서는 떨어지게 된다. 라이트 벤트를 하이퍼가 된다는 것은 뭐 ASD가 있다든가 혹은 또 포멀 하이퍼텐션을 해가지고 거꾸로 돼가지고 이제 라이트 쪽이 벤트리클하고 아트림이 커지는 수가 있는데 그때는 이제 라이트 벤트리클이라고 하는 것은 V1 쪽이니까 V1에서 아르파가 커지고 V6에서는 반대로 QRS가 넓어지게 되는 그러한 현상이 나타나고 이런 경우는 이제 펄모널 하이퍼텐션 외에도 이제 펄모널 섬유증이 있다든가 혹은 또 테트라라이즈 펠로트가 있어가지고 펄모널이 뭐 아트리가 스테노 그러니까 펄모널이 이 밸브가 스테노스에 있다든가 펄모널 하이퍼텐션이 있다든가 속으로 그다음에 벤트리클러 septal 디펙트라든가 라이트 벤트리클 하이퍼트로피 이런 현상이 있고 라이트 밴드 브랜치 블록, 라이트 밴드 브랜치가 있는데, 오른쪽에 그 신경성기가 끊어지면은 우선 그 V1에서 볼 때 오른쪽에 있는 프로그에서 보면은 그 일단 V1이 올라가야 되는데 끊어졌으니까 왼쪽으로 갔다가 다시 올라오는 현상이 돼서 V1에서 R로 다시 나타나고 그 반대쪽으로 V5에서는 그 QRS가 커지는 것이고, 레프트 번드 브랜치 브로커가 생기면은, 왼쪽으로 가야 할 것이 중간에 끊어지게 된다. 그러니까 V6에서 R로 다시 나타나고 V1에서 그만큼 그 QRS가 넓어지게 되는 그런 현상이 일어나는 것을 주의해야 되고, 그 스탠리가 오면 아까도 얘기했지만, 이제 리쿠리스가 되면은 산소가 없을 때 액션 포텐셜이 뚝 떨어지게 된다. 그래서 여기저기 뭐 엑토피크, 거리세미아 같은 것이 나타날 수 있으니까 하이버인션이 되면은 이제 디지털 시스템을 쓰는 것이고 그래서 이제 칼슘이나 포타슘이 많아지면은 되게 이제 QT가 좁아진다. 특히 이제 포타슘이 많아지게 되면 QT 간격이 좁아지면서 T가 상당히 피크하게 올라가고 칼슘이 많아지게 되면 QT가 상당히 단축된다는 것. 이제 그러니까 포타슘이 많아지게 된 것이 이제 뭐 네크로시스 같은 거 생겨서 이제 마이오카디아 헤파타이티스 같은 경우 헤파타이트 폴메이터드 헤파타이티스 포타슘이 생겨가지고 신경을 쓸 수가 있는데 그 반대로 이제 뭐 포타슘이 뚝 떨어지는 경우가 있다. 뭐 그 다이얼리시스를 써가지고 이렇게 포타슘이 떨어진다든가 할 때는 이뇨제 QT가 길어지면서 또 QRST U파까지 나타날 수가 있는 것이고 칼슘이 떨어져도 이제 QT가 상당히 길어지는 거. 그리고 이제 아까도 얘기했지만 라이트 아트륨이 부하가 되는 수가 있다. 예를 들어서 아트리얼 septal 디펙트가 있다든가 펄모널 하이퍼텐션이 있어가지고 역류가 돼가지고 테트라라이즈 펠로트가 이런 경우에 그 펄모널 이상이 이제 있는 거라든가 아트리얼 septal 디펙트를 해가지고 라이트 아트륨에 피가 많이 오게 되면 라이트 아트륨 부하가 될 때는 이때는 이제 리드 2에서 보면 비파가 평상시보다 상당히 높게 되고 레프트 아트륨이 부하가 되는 경우는 이제 그 피가 빠져나가는 미트럴 밸브에 문제가 생기는 거, 미트럴 밸브 스테노시스 같은 거 있다든가 이런 경우에 이제 좌심방이 잘 부하가 되니까 이제 리드 2에서 보면은 이게 쌍봉, 그 다음에 V1에서 봐도 그 레프트 아트륨 성분이 아래로 뚝 상당히 크게 떨어지는 것이 이상성 바이폴라 상태가 된다고 한다. 그리고 이제 그 라이든
이제 여자들 같은 경우에 이제 팔피테이션, 심장이 되고 숨도 차고 그다음에 체스트 페인도 있고 디스프니아가 있을 때 사실 모자란 게 그 프라이머리 하이퍼텐션 증세라고 하는데 원인을 모르는 이런 경우 보면은 이제 펄머리 이제 하이퍼텐션이 있으니까 역류가 돼가지고 라이트 벤트리클이 크게 되니까 VO1에서 알파가 커지고 라이트 벤트 하이퍼트로피 증세가 나타나고 동시에 아트리움도 커지니까 그 피파도 리드 2에서 보면은 상당히 높이 올라가게 된다. 수술 같은 거 하다가 이제 엠볼리즘이 생겨가지고 뭐 펄머리의 그 어떤 아터리에 엠볼리즘이 생겼다고 하면은 리드 2는 여기서 제외하고 그 대신 리드 3에서 그 올드 그 마이오카드 임팩션처럼 Q하고 T파가 임펄스가 되는 것이 보이고 그것은 이제 리드 1 플러스 3는 2니까 2를 제외하고 리드 1을 본다 하더라도 라이트 아트리움에서 라이트 핸드에서 레프트 핸드로 가는 거니까 이거는 펄머리 문제가 있으면은 라이트 아트리움과 벤트리클에 문제가 부하가 생긴 거니까 리드 1에서 봐도 S가 쑥 떨어지고 리드 3에서 봐도 그 Q하고 T가 연보수가 되는 것은 상식적인 것이고, 그, 라이트 벤트리클에 이제 문제가 이제 그 부하가 되는 거니까 V1에서 알파가 커지고, V1, 3에서 T파가 림보스가 되는 것은 상식적으로 할 수가 있다. 숨을 잘 못 쉬는 그 COPD 환자들과 펄머리 파이브로스 같은 경우가 있다 하더라도, 이 펄머리 아터리에서 라이트 벤트리클이든가 라이트 아트리움으로 역류가 가니까, 이 뒤에서 보면은 그 라이트 아트리움이 이제 부하가 되는 것이 피파가 올라가고 또 V1에서 봐도 라이트 벤트리클이 부하가 되는 것이 알파가 올라가야 되는 것이 보인다. 그러면 우리가 하이퍼사이로디즘이라고 하이퍼사이로 톡시코시스라 해가지고 카테코라민이 많이 나오게 되는 경우인데 이런 경우는 이제 SNO도성 타키카디아라고 본다. 전기가 많이 생기는 거예요. 그 심한 경우는 이제 페록시스멀 아트리얼 그러니까 이제 아트리얼 파이브레이션도 이제 올 수가 있는 것이다. 그러니까 많이 뛰게 되니까 이런 경우는 뭐 디지털리스 써가지고 또 스런더스를 없애는 치료를 해야 된다고 했던 것이고 반대로 하이퍼사이로즘일 때는 그 볼테이지가 뚝 떨어진다든가 혹은 또 페리카드메피션이 잘 수가 있는 것이고 그 심장에 사르코이도시스라고 하는 것은 물질? 이런 물질이 쌓이게 되면 AV 블록이 될 수가 있는 것이고 아트리어 벤트리클 움직이는 것이 수축이 블록이 되는 것이고 베타아밀로이드라는 것은 이제 브레인 해마 뭐 이런데 디멘치아가 생기게 되는 것인데 이런 물질이 쌓이게 되면 그 베타아밀로이드는 이제 디멘치아가 오는 것이고 아까도 했지만 테트라주 펠로트 증세가 특별히 이제 그 펄모리 밸브 스테노시스가 되니까 막혀가지고 라이트 벤트리클 하이퍼트로피가 될 수가 있는 것이고 기업할 때는 그러니까 이제 펄모리 하이퍼텐션, 펄모리 밸브 스테노시스로 해가지고 라이트 벤트리클 하이퍼트로피가 되고 또 이것은 이제 VSD도 같이 기맥을 되는 것으로 보면 된다. 원래 이 전기 생산이라는 것은 SA 노드하고 AV 노드 그다음에 이제 HV 여기에서만 생긴 형상인데 아트리움의 어느 부분에서 생길 수가 있는 것을 갖다가 프리머처 아트리얼 컨트랙션 PAC 또 액토픽 그 프리 아트리얼 컨트랙션이 가기도 하고 벤트리클 생긴 것들은 프리머처 벤트리클 컨트랙션 혹은 액토픽 그 벤트리클 컨트랙션이라고 하는데 여기 어떤 그 전기가 발생되는 부위가 있으니까 이 전기를 생산되는 데를 찾아가지고 지져주기 전에 이 기기를 보면은 프리머처 아트리얼 컨트랙션 같은 경우는 PQRST, PQRST를 할 때 간기 일정해야 되는데 PQRST가 끝난 다음에 또다시 P가 오는 그 시간이 있다. 그 거리가 PQRST 다음에 P하고 T하고 P 사이가 갑자기 뚝 좋아지면서 그 사이에 이제 P파가 나타나는 경우가 있다.
이제 그러니까 이것은 아티움이라는 부분에서 이제 액토픽한 그 전기가 생산된 거기 때문에 이것이 이제 AV 노드를 통과해서 밑으로 가면 이제 벤트리클까지 이제 수축되니까 문제가 되니까 이 AV 노드를 억제해주는 칼슘 채널 프로콜을 쓴다. 그래서 배랍하면 뭐 트리케아젠 같은 거 써가지고 갑자기 뛰는 것을 천천히 뛰게 하면서 또 전달이 안 되게 하기도 하고 이 전기가 그러니까 칼슘 채널이라는 것은 수축 문제인데 그러니까 저 중심성 코로나리 아테리를 줄여준 건데 그거 말고 생산된 전기가 생산되려면 디폴라이제이션과 디폴라이제이션이 되니까 클래스 1에 혹은 클래스 3에 그 약을 쓸 수도 있는 것이다. 그리고 이제 생산된 전기가 그 결국 그 뉴로트랜스미터를 통해 가지고 이동하니까 이제 클래스 B도 쓸 수가 있는 것이다. 베타 브로커. 클래스 1, 3 혹은 B 혹은 또 클래스 4 칼슘산화부의 중심성에 혈압이 낮을 때 쓰는 에비노드 억제는 파라페멜티티아젠 이렇게 쓴다고 했다. AV 노드 억제. 예, 혈압 높을 때 쓰는 환자에 쓰는 그리고 이제 혈압 낮을 때 쓰는 다리 쓰는 여기서 원인급이 없고 그다음에 프리마처 벤트리클 컨트랙션 같은 경우는 QRST가 이제 정상적으로 나타나는데 T하고 이제 P라고 이제 그 사이에 T하고 P 사이에 그러니까 P가 나타나야 되는데 아트리움이 움직이지 않고 벤트리클이 갑자기 그 P 자리에 이제 상당히 크게 나타날 수가 있다. 높이도 크지만 이제 넓이도 상당히 QRS가 2눈금 이상 되는 것이 RR' 형태가 작았다가 커지는 것이 아니라 커졌다가 작아지는 그러니까 뭐 밴드 브런치 브로커가 반대되는 그런 파가 나타날 때에 프리머치 벤트리클 컨트랙션이라고 하고 이런 경우는 이제 벤트리클이 이미 수축이 된 거니까 뉴로트랜스미터가 이제 잘 전달되지 않게 베타 브로커를 써야 된다. 베타는 셀렉티브를 쓰는 게 좋다. 베타 브로커는 이제 아테놀 프로파놀 계통은 이제 아스마를 킬 수가 있으니까 그거 관계하면 아테놀 계통 베타1 이제 셀렉티브 예를 들어 뭐 에스몰로라든가 비소프롤론. 비소프롤론. 그다음에 디스프롤론 이런 거는 쓰는 것이 좋다고 할 수 있겠다. 그러면서 이제 생산된 그 전기가 그 전기 그 신경세포를 통해서 흐르지 않게 차단해주는 그 베타 브로커를 썼다고 하면은 동시에 생산된 전기가 안 생기게 하는 뭐 클래스 1이라든가 3를 쓰는 것도 뭐 도움이 될 거라고 나는 생각이 된다. 금액을 횟수를 갖다 하루에 뭐 500번 그러니까 1분에 3번 이상 됐을 때는 엠블레이터리 하트레이트를 측정하는 그 모니터를 달고 다니다가 그 부위를 찾아가지고 치료주는 것이 근본적인 치료라고 할 수가 있는 것이고 그 아트리얼 바이브레이션, 아트리얼 플러터, 그 다음에 타키카디아를 볼 수가 있는데 타키카디아라고 하는 것은 기존선이 일정하고 RR도 일정한데 아트리움이 움직이는 것이 이제 많이 움직이는 것을 말하는 것이고 그 예를 들어서 뭐 PAT 같은 것이 있다. 뭐 페록시멀 아트리얼 타키카디아라 해가지고 디기탈리스 중독될 때에 그 RR 사이에 피파가 올라가고 또 그 유파가 나타나는 것을 말하는 것이고 뭐 약을 갖다가 좀 줄인다든가 또 다른 약을 구체하는 것이 좋겠고 그렇죠. 이것은 아트리얼 타키카디아고 아트리얼 플로트라는 것은 이 피파가 PAT보다 훨씬 더 많다. 근데 이제 기준선에 있고 RR는 일정한 거고 그다음에 피파가 많은 것이고 이걸 플로트라고 하는 것이고 그다음에 파이브릴레이션이라고 하는 것은 기준선이 흔들리는 것이고 RR의 길이도 짧아지는 것이고 그러니까 더 이제 그 변화가 되는 것이고 치료는 뭐 타키카디아라든가 플로트라든가 뭐 파이브레이션은 거의 이제 비슷하게 우선 용량을 줄인다든가 교체한다고 했고 그다음에 이제
우선 이 전기가 많이 이제 발생되는 거니까 클래스 1을 써가지고 전기가 이제 발생되지 않게 특히 뭐 클래스 1이 이제 키니디, 프로키나마이드, 디소피라미드 같은 것이 있고 근데 이제 이걸 하기 전에 우선 그 아트리얼 파이브레이션이 중요한데 파이브레이션을 생길 때는 클래스 1보다도 디지털리에 써가지고 천천히 그리고 강하게 뛰게 코로니 아터리 칼슘 채널 아고니스트를 쓰게 되는 것이다. 그리고 이제 아트리얼 파이브레이션 생기면 그 많은 혈액이 제대로 못 움직이니까 정체가 돼가지고 스럼보스가 생기니까 스럼보스를 막기 위해서 뭐 평소에 아스피린을 먹는다든가 혹은 또 뭐 주사를 갖다 헤파린을 해가지고 와파린을 정확하게 2g 정도 이렇게 이상되게 처방을 받을 수가 있는 건데 그 어떤 경우에 아트리얼 파이브레이션이 생기냐면은 정상적으로 나이가 많은 사람도 생길 수가 있고 또 하이퍼텐션이라든가 하이퍼사이로이즘이 있는 사람이라든가 또 스테미가 생겨가지고 액션 포텐이 떨어지니까 여기저기 이제 전기가 발생할 수가 있고 또 근육이 많은 하이퍼트로피스 카디오마이패시라든가 혹은 또 딜리티가 되는 경우 또 아트리얼 파이브레이션이 생길 수 있고 또 밸브에 뭐 미트럴 밸브 스테노스가 있다든가 혹은 또 septum 아트리얼 septum에 이제 문제가 있는 사람들 디펙트가 있을 때도 아트리얼 파이브레이션이 생길 수가 있고 인간학도 있지만 이제 천천히 강하게 뛰기 위해서 디지털을 쓰면서 스럼보시스를 치료하는 약들을 쓴다고 했다. 물론 이제 전기 안 생기게 클래스 1이라든가 C를 써도 되는 것이고 전달을 억제하는 뭐 베타 브로커도 이렇게 뭐 고려해 볼 만하다고 볼 수 있겠다. 그럼 이제 SNOD, AV노드 말고 이제 액토피도 말고 제3의 루트가 있는 경우가 있다. 올프 파킨슨 파이트 신드롬이라고 해가지고 켄트 속에 의해서 부전도로가 생긴 것인데 델타파가 이제 보이는데 미트럴 밸브 쪽에 켄트 속이 있다면 그쪽으로 먼저 가기 때문에 V1에서 R을 R'파가 나타나는 것이 보인다. 미트럴 밸브 쪽으로 먼저 갔다가 다시 오른쪽으로 오니까 V1에서 RR가 나타나는 것이고 라이트 번도 그렇죠. 틸커스 밸브 쪽에 켄트 속이 있을 때는 V1에서 이제 깊은 에스파가 먼저 이제 틸커스 밸브 쪽 가기 때문에 반대쪽으로 에스파가 빠지게 되는 것이고 V6에서 있을 때는 그 사이에 이제 V6에서 레프트 번도 그렇죠. 그 가운데일 때는 가운데 깊은 파가 나타나게 되는 것이고 여하튼 이 울프 파킨슨 파이트 신드롬에 의해 가지고 부전도로에서 전기가 AV 노드를 통과해서 이렇게 계속 그 리엔트리가 되면 리엔트리 되는 것은 아래에서 위로 올라오니까 그 파가 그 P파가 역행성을 보이게 되고 계속 리엔트리가 되니까 벤트리클이 이제 많이 뛰는 것처럼 R을 상당히 많아진다. 이것을 갖다가 타키카디아 벤트리클 타키카디아라고 하는데 페럭심을 슈프라 벤트리클로 타키카디아라고 한다. 위쪽에서 말씀드립니다. 리엔트리가 계속 되는 거니까 이제 리엔트리를 AV 노드를 억제해주는 것이 가장 중요한 약이 된다. 그래서 저혈압일 때는 디지털을 써가지고 아고니스트 아고니스트를 써가지고 효과도 있으니까 AV 노드 억제하는 고혈압일 때는 베라파민 디키아를 써가지고 AV 노드를 억제해주는 것이 가장 중요하고 클래스 4 그다음에 이제 이것이 안타고니스트. 계속 리엔트리가 되면서도 신경 전달이 이제 되니까 베타 그 전달되는 그 루트를 짜놔가지고는 뭐 그래서 그리고 2를 쓰는 것도 좋겠지만은 우선적으로 그 클래스 1을 써가지고 전기 발생이 되는 거와 똑같은 거니까 클래스 1은 뭐 키네프로 디스프로 피라미드 그 키네딘과 프로키나마이드 디스피라미드를 써가지고 디폴라이제이션을 막아주는 것도 좋겠고 전달도 뭐 막는 게 좋겠고 베타 브로커 그래서 이제 클래스 2라든가 혹은 또 이제 칼슘 채널 뭐 아고니스트 안타고니스트는 이제 썼고 방금 억제하기위해서 그다음에 이제 코로나지를 줄이기 위해서 이제 베타 브로커 썼다면 마지막으로 이제 잠자는 모드를 함으로써 이제 신경 전달이 안 되게 하는 파라심퍼서틱을 활성화시키는 콘모케어티 아트리 마사지 한다든가
혹은 발사반응을 쓰는 것도 좋겠고. 파라로. 그래서 기본적으로는 그 생강 전기가 이렇게 리엔트리 되는 그 부정도를 캔트 속으로 갖다가 일렉트릭 커터를 시켜주는 것이 근본적인 치료 방법이라 할 수가 있다. 그럼 벤트리컬러 타키카디하고 이제 벤트리컬러 타키카디라는 것은 이제 기준선은 살아있고 아르파가 많아지는 것인데 슈도 벤트리컬러 타키카디아라는 것이 있다. 이것은 이제 기준선 살아있고. 기준선은 살아있고 그 QRST도 보이기는 보이지만은 어쩐지 모르게 그 아트리얼 파이브레이션과 같이 이렇게 뛰는 것으로서 슈도 벤트리컬러 타키카디는 AV 노드가 깨진 상태가 된 거다. 그러니까 이제 AV 노드 깨지니까 이제 칼슘 채널 아고니스트, 안타고니스트, 디기탈리스트, 베라팜드 빠지는데 필요 없고 치료라고 하는 것은 이제 전기 생산이 안 되기 위해서 클래스 1 그 퀴리니까 프로케나마이드 디소피라미드는 필요하다고 할 수가 있겠고 클래스 뭐 2도 전달이 안 되기 위해서 이제 클래스 3도 또 참고가 될 수 있겠지만은 그보다도 이제 그 벤트리큘러 슈도 벤트리큘러 타키카디아니까 이런 경우는 QRS하고 T파가 보이긴 보이지만 이것이 무늬만 띄는 것으로 보면 된다. 구분이 되면서 느려지니까 QRS가 늘어지니까. 벤트리 타키카디아는 자체가 이제 무늬만 띄는 것이니까 오히려 하이포카이네틱이 돼가지고 천천히 뛰는 거로 보면 되니까 코로나 아트를 늘려주는 그 베타 아고니스트를 써야 된다. 그래서 핀프로테인, 글스프로테인을 쓰든가 혹은 또 베타1 실렉티브 해가지고 도부타민 이소피라미 인터픽스를 써가지고 코로나를 확정해가지고 무늬만 뛰는 것을 진짜로 잘 이렇게 뛰게 도와주는 치료를 하면서 동시에 이제 그 전기 발생을 줄이는 클래스 1 쓰는 것은 도움이 된다고 할 수 있고 이것이 이제 막 달리다가 쓰러지는 소아의 그 3대 심장병 중에 가장 첫 번째 그 켄트 소리에 의한 것으로 볼 수가 있다. 근데 이제 카디아가 어떻게 떨어진 환자지. 이거 말고도 이제 카디악 아웃가 떨어지는 것에 이제 프리로드가 떨어져가지고 뭐 볼륨이 떨어졌을 때, 출혈됐을 때, 포스트로드 해가지고 이제 사지 혈관이 늘어난 그 베슬 디라테이션 됐을 때, 그 다음에 이제 카이네틱이라 해가지고 그 진짜 천천히 하이포카이네틱 같은 것이 지금 말했던 우리 파킨스파이드 신드롬에 의한 슈도벤트리컬 타키카디아 같이 달리다가 쓰러지는 경우가 있고 QRS 벌어진 거? 무늬만 빨리 뛰는 경우가 있다. 그래서 이제 달리다가 쓰러지는 경우에는 이게 천천히 뛰는 것이니까 베타 그 아고니스트인 뭐 이소 뭐 프로테레놀이든가 핀포테놀 혹은 또 베타1 실렉티브 아고니스트인 도보타민이든가 인트로피스 같은 이런 걸 써서 리지널 모러블 메시드 때 이제 하트를 잘 뛰게 하는 특성으로 하는데 그렇게 한다든가 달리다 쓰러지는 것이고 이런 경우와 비슷한 것이 이제 그 큐티 현장증이 있는데 예를 들어서 이제 뭐 세레브리 임팍션이 있다든가 해도 천천히 뛴다. 브레디카디아도 마찬가지고 포타시움이 떨어져도 그렇고 또 크레시오한 포장일 때도 그 베타 아고니스트를 써가지고 하트를 진짜 잘 뛰게 도와줘야 되는 것이고 이거 하이포카이네틱이고 하이테르카이네틱이라 해가지고 머리만 빨리 뛰는 것이는데 뭐 수업 중 꾸벅꾸벅 졸다가 쓰러지는 경우가 선천성 큐티 현역증 로마나드 신드롬이라고 하는 병이 있는데 이것은 정말로 이제 스트레스를 받아가지고 심장이 빨리 뛰는 것이다. 그 타키카디아가 되니까 이것이 이제 무늬만 뛰는 거니까 그래서 줄여주는 역할이 필요하다. 그래서 이제 베타 블로커 뭐 프로파놀로게탄과 이제 천식의 영향이 있으니까 그 아테놀 계통을 해가지고 비소프로라든가 에스몰로 같은 걸 써가지고 하트레이트를 이렇게 떨어뜨리는 역할이 필요하다고 볼 수 있겠다. 이것도 이제 소아 3대 세운담병처럼 그 이제 아까 슈도 벤트리클러 타키카디아 달리다가 쓰러진 것처럼 수업 중 공부하다 이제 그 쓰러지는 로마나드 신드롬이 해당되는 것이고 그다음에 이제 또 소아의 3대병 중에 하나가 이제 알파트로버스트 카디오마이패시처럼
근육이 많아가지고 시스톨릭 때에 예를 들어서 이제 심장을 빨리 뛰게 하는 뭐 베타 아고니스트가 썼을 때에 셈 운동이 날 수 있다 수축되면서 셈 운동이라면 이제 에오르타 쪽이 막히기 때문에 문제가 생길 수가 있어. 이런 경우는 이제 오히려 심장을 천천히 뛰게 하는 베타 브로커를 써야 된다. 그러니까 이제 뻑뻑 수업 중 좋은 아이들도 선천성 큐티나 로나라 신드롬에도 베타 브로커 쓰고 하이퍼드로이드 카디오파시처럼 목욕탕에다가 이제 약을 주사를 맞고 뭐 약을 먹고 탈수를 해가지고 이제 쓰러진 경우도 이제 심장 천천히 뛰게 해서 베타 브로커 써야 되는 것이고 또 스탠리가 봤을 때도 스트레스를 줄이기 위해서 베타 브로커를 써가지고 코로니 아터리를 좀 줄여주면서 하트를 천천히 뛰게 하는 것이 필요하다고 했다. 워크로드를 줄인다. 그러면 아까 얘기했지만 이제 그 QRS하고 T가 그래도 구분이 되는 것 그것이 이제 벤트리클러 타키카디하고 슈도 벤트리클러 타키카디였다. 구분이 안 되는 것이 이제 벤트리클러 플러터, 벤트리클러 파이브레이션, 토로사데스티 포인트 해가지고 QRS가 구분이 안 되는 것이고 이것은 QRS가 좀 넓어진 건데 QRS가 정상적인 것 중에서도 문제가 될 수가 있다. 예를 들어서 뭐 베이스 라인하고 RR가 규칙적인 것이 그 페록시멀 슈퍼벤트리클 타키카디아 WPW라는 것이 되는 거 혹은 페록시멀 타키카디아 사이드 이펙트 디지털리스 그리고 이제 베이스 라인은 그 일정한데 많이 뛰는 것이 아트리얼 플로트고 그다음에 베이스 라인하고 이제 RR가 깨진 것이 아트리얼 파이브레이션이라고 했던 것이고